นอมือ 10 นิ้ว ตั้งขึ้นหว่างกิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะถลาย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้ว ไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋น โดยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำทุกวันปุธ เวลาตี 3:30 นาที เถิงตี 5 วันนี้ก็มาเป๋นวันปุธตี้ 16 เดือนมีนาคม พุทธศักราช 2565 วันนี้ก็เป๋นวันขึ้น 14 ค่ำ เดือน 6 วันพูกนี้ ศรัทธาญาติโยมต้าน พุทธัง ปูเช อภิวาเท กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะ วะโต สาวกสังโฆ สังฆัง นะมา พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะ พุทโธ วิ สัทธา เทวะ นิจิปะติ ปันโน ภะคะ คะวะโต สาวะ วะกะสังโฆ ญาติทัง จัตตาริ ปุ อาหุนะลัง ปุญญาเขตตัง ละมี หื้อเว้นไม้ต๋าย ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และ ปืนไฟ อธิฏฐานะ ปะ ว่าผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระผู้ได้เก้าจั๊นตังไว้ตังหลัง ก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋น ก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัว ก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ว่าพระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งข้าพเจ้า ในวันนี้ ยามนี้ คืนนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหา ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย อันเฮาได้กล่าวกำปู๋จาพระรัตนตรัย ได้ไหว้พระ ได้ระลึกเถิงคุณพระพุทธเจ้า พระสัทธรรมเจ้า พระสงฆ์เจ้า แล้วก็ได้ไหว้กำบารมีเก้าจั๊นของครูบาเจ้าสรีวิชัย ต๋นบุญแห่งล้านนาไทยเป๋นตี้เรียบร้อย ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็จะได้มาเตสน์เตสนาธรรม พระเจ้า 10 จาติ วันนี้ก็จะเตสน์ผูกถ้วนห้า พระมโหสถยิ่งด้วยปัญญาบารมี ก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา พระมโหสถเนาะ ผูกถ้วนห้า พระเจ้า 10 จาติ ผูกถ้วนห้า เจิญจวนต้านตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะมินตวา กัญจิโน โคมัง อนุวิญจะ วิญญู พรหมจาริ สีลันโต นะ อุปะวะรันตินติ ปัมปะจินเตนะ อภิณหัง ปัญจเวกขินตัมพัง อิมังธัมมะเตสะนัง อิมังธัมมะเตสะนัง สัตถา เจตะวะเน วิหะรันโต อารัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ผู้ขงขวายใค่รอดเวียงแก้วยอดนิรพาน จริงคือต้านบ่ขาด มีศีลสะอาดฮักษา บัดนี้นาจักกล่าวได้ฮู้ข่าวยังตัสสะจาติ อันพระต๋นองค์อาจหากเตสนา ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ ในแก้วโกเจตวนาอาราม อันเรื่องงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี ยะถา และมีเมื่อใดดังอั้น ตะถา ในกาละยามนั้นเล่า อันว่าเจ้า เจ้าภิกขุตังหลาย อันมายังนั่งยายเป๋นหมู่พร้อมนาอยู่คงธรรม ก็มาจากกำกล่าวถ้อยมีบ่น้อยหลายประก๋าน เปื้อจักหื้อพระต๋นทรงญาณวิเศษมาเตสน์เตสนาว่า อาวุโส ดูราต้านตังหลาย เฮย หนุ่มเฒ่า อันว่าพระเป๋นเจ้าเฮาลา สังมีผญาฉลาด ใผบ่อาจเตียมตันได้ สอนปันกล่าวจี้ คือฮู้ตี้ก้องงามยังสอน กุตตันตพราหมณ์จะหยาบ เกิดละบาปเกิกนา หื้อได้มาก้มเกล้าน้อมไหว้แก้วเจ้าตังสาม สอนโลกตัน สอนโศกตันตพราหมณ์ใจ๋โหด ตังผู้ตี้บวชนอกศาสนา สอนอินตาเตพเต้า ภาพลอดดาวมหาพรหมสุดหลวงโกมโลกลาตังยักขปาลา ตังคนนานามวลหมู่ คือได้ฮู้กองธรรม เว้นตังดำมนเศร้า ได้อยู่เตี้ยงเต๊าเจยบาน อันว่าพระยอดจินนามานต๋นประเสริฐ ผญาเลิศเหลือหลาย ใผบ่หมายเปรียบได้ พระตี้ไหว้เฮาลาแลนา ตถา ในกาละนั้นไซร้ พระตี้ไหว้ตรงญาณผงสำราญ ยังหย่อนอยู่ในบ่อนกันตกุฏิ โสตัญญาณมีวิเศษ เถิงอยู่เขตแดนไก๋ ได้ยินเสียงใสเป่งป้อย จุเยื่องถ้อยกำจา อันภิกขุสังฆามวลหมู่ จะกล่าวอู้คงธรรม พระองค์คำเป๋นเจ้า หันเงื่อนเกล้าเตสนา จึงเสด็จมาบ่จ๊า เฉพาะแน่มาสู่ยังตี้อยู่ หงส์ธรรมพระองค์คำต๋นสวักสวัสด ก็ไปนั่งเหนืออาสนะตี้นั้น ภิกขุสังฆามวลหมู่ผงกระอุจักกั๋น รีบเร็วพลันก้มเกล้าไหว้พระเป๋นเจ้ายอดมุนี ดักอยู่ดีจุผู้บ่กระอุกำใด พระแลไปไขว่แล้วก็ไขขะโอบแก้วปุจฉาว่า ภิกขเว ดูราภิกขุตังหลาย มวลหมู่ต้านกระอุสังจาหันเฮามาจุจอดลวดละตอดบ่เจียรจานั้นจา ตี้นั้นยังมีเจ้าภิกขุต๋นนึ่งไส้ ก็น้อมไหว้ทูลสาไขขีญาบอกเล่า คือพระเป๋นเจ้าต๋ามมีพระมุนีต๋น สวักสวัสดก็โอกาสเจียรจา ว่าเฮามีผญานั้นเล่า ก็ย้อนสมภารเก่าดีหลี ปารมีแต่ไท้หากบำเพ็งไว้เมินมาแต่ก่อนนั้นนา หลายจาติจึงมีผญาอาจเซ็งสา พระพุทธกล่าวเต้านั้นแล้วก็ฮับขะโอบแก้วบ่เจียรจาแลนา ตี้นั้นเจ้าภิกขุต๋นองอาจก็อภิวาทนมัสก๋านว่า ข้าแด่พระตะลงญาณเป๋นเจ้า อันว่าจาติเก่าปางหลัง ผู้ข้ายังไปแจ้ง ขอพระกล่าวแทงปันหมาย หื้อผู้ข้าตังหลายมวลหมู่ได้พร่ำฮู้ต๋ามมีแด่เต๊อะ ตี้นั้นพระสัพพัญญูต๋นผ่านแผ้ว ก็ไขขะโอบแก้วเตสนาว่า อตีเต กิลา ภิกขเว มิถิลา วิเตหะระโท เวเตโห นะมะ ราชา ราชัง กะเรสิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นอันเป๋นสายอริยะเจ้า ถูกกำเจ้าบำเพ็งธรรมบุญนานามนักโสดหลายกับโกฏวสา ยังมีผญาต๋นนึ่งไส้ มีจื้อไว้ว่าวิเตหราช อยู่ผาสาทเสวยศรีในปุรีเมืองกว้าง มีจื้ออ้างว่ามิถิลา ต๋นราชานิสัยมีปราชญ์ไว้อยู่เฝ้า สี่คนเล่าเป๋นมาย่อมฮู้หลายจุสิ่ง ผญายิ่งนำหน้า จื้อเสนากะนั้นนา เป๋นเก๊าฮู้แบบเบากองดี ถัดแต่นั้นก็มีปุกุสสะเป๋นสอง ผู้ยังกองถ้วนตี้เหมือนดังตี้ตากงานฮู้จุอันโลกใต้ แถมคนนึ่งไส้จื้อกามินตา ฮู้ยังโหรา กล่าวจี้ส่วนผู้ถ้วนสี่จื้อเตวินตา อันว่าสี่ปราชญ์นี้นา อยู่ใก้ต๋นต้าวไท้ผู้ถอนแล้วยังจะสอนบอกกล่าว คือคนเฒ่าเฒ่าญิงจายเสนาหลายหนุ่มเฒ่า ฮู้เงื่อนเก๊ากองดีแลนา ตะตา ในกาละนั้นไส้พระตี้ไหว้ยอดมุนีสำราญเดช ยังหย่อนอยู่ตี้บ่อนจั๊นฟ้าคงเขตราตุสิดา มีวาสาดาบ่ขาดวิบากปาดต่อจน หันเครื่องครัวต๋นหม่นเศร้า บ่เหมือนเก่าเดิมมา ตางวาถาผ้าผ่อน บ่เหมือนดังก่อนเดิมตี้ หารัศมีบ่ได้ ดูหม่นใสนำหน้าหนอ พุทธา สันทีบ่มีตี้สังกา ก็ได้ไก๋กาก้อยกาดจากผาสาทเมืองบน เอาปะเตโสน ก๋ำเนิดในต๊องนางผู้ประเสริฐจื้อสุมาณา ภริยาเศรษฐีผู้ใหญ่นามกล่าวไว้ว่า สิริวัฒนาเศรษฐีนอกปุรีเมืองกว้าง นามกล่าวอ้างว่าปาจินาคามต๋นงามหน่อเศร้าลงจากต๊องแม่ยามใดดังอั้นตะตา ในกาละยามนั้นไส้ต๋นเต้าไทยวิเตหราชนอนอยู่ผาสาทใส่สียามราตรีก่อนรุ่งเต๊าก็คงฝันหันอัศจรรย์หลายหลาก กำฝันนั้นหากสงสัย ว่ามีก๋องไฟเรืองรุ่งเปลวไฟปุ้งส่องแจ้งขึ้นสี่แห่งปุรี มีรัศมีวาบวาบดังพระภาพสีแดงสูงป๊นก๋ำแปงเมืองใหญ่แจ้งเสียงไขว้เสมอกั๋น เต๊าก็ซ้ำหันแสง ไฟน้อยเต้าหิ่งห้อยโพดมาแห่งอันอยู่สี่แจ่ง อันเป๋นเก๊าปุรี กำฝันนั้นดีผาเสริฐผาดจะเกิดมีมาในโขงปาลาแหล่งลาเป๋นผาดผู้ตวนหาเด่นหลี พญามีหลายหลากคนใหญ่น้อยหากปู๋จา เขาจักมาก้มเกล้าขอเปิ้งเจ้าบุญมีเจ้าปุรีวิเตหราช ฟังสีนักปราชญ์ตูนสาซ้ำใค่จะถามเล่าว่า อันนักปราชญ์เจ้านั้นไส้ จักมีหนใต้หรือเหนือ มีจุดเจือตกออก หรือดาวขอกแดนใด มีมาไวหรือจ๊า อันจาตินั้นจุมเจ้าสี่นักปราชญ์ก็โอกาสทูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าจาวเมือง อันว่านักปราชญ์เรื่องต๋นหาบ่เดินจา จักหันว่าวันนี้เตี้ยงผันมาเกิด เอาก๋ำเนิดเป๋นไม้ ขอเต้าบุญภายยศใหญ่ ฮู้แจ้งไขว่ต๋ามมีแด่เต๊อะ ตัสมาสะเน กั๋น 10 เดือนมาไขว่จอด ก๋านลันตอดเติงตาน นางสุมาณาหน่อเนา ก็ประสูติลูกเต้าปุตตา มีลักขณะผาเสริฐงามล้ำเลิศปิงแปง ดั่งคำแดงหล่อเบา ยามเมื่อเจ้าเกิดมา ขุนอินตาเต้าไทย ดูโลกไทยจุมปู ก็หันเจ้าบุญจูมาเกิด เต้าต๋นเลิศอินตา จักหื้อหน่อปุตตาน้อยนาถ ฤทธิอาจเหลือคน จึงลงจากเมืองบนจั๊นฟ้า ลงสู่โลกลาโลกา ถือเอายาวิเศษ หื้อเจ้าน้อยเนตรบุญมี กั๋นบัวละมวลดี บ่จารีบไหว้หน้าไปสู่ยังตี้อยู่แห่งต๋นแลนา โส อันว่านางสุมาณาหน่อเนา หันลูกเต้าถือไว้ยังต้นไม้ควรอาม ก็จ๋ากำงำโอกาสถามลูกราชสายต๋าว่า ดูราเจ้าบุญหนานลูกไทย อันของตี้เจ้ากำไว้ถือเตออยู่ในมือแห่งเจ้าของนั้นเล่า ผาเสริฐวิเศษเลิศได้จาสั่งกำโตยมา ถือไว้หากเป๋นต้นไม้ดินเล จุ่งไขว่าตี้บอกแม่ คือฮู้แน่ต๋ามลาย เจ้าบุญภายยอดซอย ก็ตอบถ้อยไขกำว่า ของตี้ลูกกำนั้นไส้ บ่ใจ้ต้นไม้ธรรมดา หากเป๋นยาแต๊เล่า ก๋านคนหนุ่มเฒ่าหญิงจาย เปียรตี้หลายจ่องคอย มากหรือน้อยมาปาน จุ่งอธิษฐานขับไหว้ เอาต้นไม้ฝนต๋า พยาธินานาหลายแหล่ อันเกิดแก่ตั๋วต๋น จักหนีหนหายขาดแลนา แม่เหยตันต๋า ในกาละนั้นเล่านางหน่อเนาสุมาณาเตวี กั๋นได้ยาดีเลิศแล้วจากลูกแก้วสายต๋า ก็ไปจ๋าบอกเล่าคือผัวเจ้าต๋ามมี ส่วนเจ้าสิริวัฒนาเศรษฐี ผู้เป๋นป้อเป๋นพญาต่อกั๋นมา 7 วัสสา เป๋นเขตบ่ฮู้เหตุบางเบา คือเป๋นกั้งเมาเจ็บหัว ต๋ามืดมัวบ่แจ้ง ยามีแห่งหนใด กันว่ามีใผมากล่าว คือฮู้ข่าวมียา ก็ไปเอามากิ๋นใจ๊ นับอันได้ 7 วัสสา พยาธิบ่กล้ากัดก้อย เจ็บจ่องคอยเดิมเต สิริวัฒนาเศรษฐีบุญใหญ่ ก็เอายาใส่ลองจาม พยาธิมีลามหลายหลาก ก็หายจากไปปันแลนา ลำดับนั้นไปไปนา บ่เนิ่นจ๊าเหมินหลาย คนหญิงจายขวาดฮู้ ต่างกล่าวอู้สรรเสริญ เมินต่อเมินนั้นเล่า คนหนุ่มเฒ่าหลายหลาม ฮู้ว่าเจ้าต๋นงามหนอดน้อย ลูกเจ้ายอดซอยเศรษฐี มียาดีผะเสริฐ ต๋อนไม้เกิดเป๋นยา ก็ปากั๋นมาก้มเกล้าขอ ยา งอย่าเจ๊าตังวัน หน่อจอมต้านน้อยนาฏบ่ได้ขาดเมตตา ก็ปันยังญาตินั้นไส้ คนน้อยใหญ่ญิงจาย ก็ปากั๋นหายเสี้ยงขาด ยังพยาธิจุอันอัน เขาปากั๋นจื้นจอย จะกล่าวถ้อยยอกูลว่าเป๋นเจ้าต๋นบุญล้ำเลิศ ปาคือเกิดสวรรค์สันดี ส่วนเจ้าเศรษฐีผู้เป๋นป้อ ก็ใส่จื้อเจ้าน้อยหน่อปุตตา ต๋ามเหตุมีมาแต่เก๊า อันเจ้าหน่อเนาบุญมี ถือญาณดี คือปรากฏว่าเจ้ามโหสถกุมารว่าอั้นแลนา สุมโหสโถ อันว่าเจ้ามโหสถบุญกว้าง มีผญาอาจอ้างนำหน้า บ่มีใผมาเปียบได้ ว่าเจ้าโลกไตเมืองคน เตพปันไทยต๋นองอาจ บ่ฮู้ขวาดเตียมตาน เจ้าหอจันทร์วิเตหราช จึงคือเจ้าน้อยนาฏมโหสถ ผู้มีผญากฏขวาดฮู้มาเป๋นผาดอยู่จิ่มไก๋ เอาพระตี้ไหว้ตะลงญาณ ปึกษาราชก๋านบ่ขาด เป๋นนักปราชญ์ผู้ตวนหาสอนไพร่ฟ้าปุรี คือได้หนีหลีกเว้นออกจากเส้น ตางดำฮู้ตางธรรมจื้นจอย มักใฝ่คอยตางศีลแลนา เอกันเตวะสัง ยังมีในวันนึ่งไส้ พระตี้ไหว้ปุทธาพิจารณาขวาดฮู้ โดยผญาของต๋นอยู่เป๋นหมายว่าคนเกิดมาแล้วย่อมมาต๋าย ม้วยมอดบ่เหลือรอดคนใด ก๋านว่าเขาต๋ายไปนั้นไส้ ก็ละขาบไว้เมืองคน เข้าของต๋นมากกว้าง อันต๋นได้สร้างมีมาบ่นำหนา จ่องห้อยติดไปสักหน้อยสักอัน บาปบุญหันมีหลาก จักลากโตยไป ขะนิงในสันติ อันแม่นตี้ต๋ามธรรม ควรหลีกเว้นกำถ้อยจา คือกามคุณห้า หันใส่เมตตาภาวนาไปใจ๊ใจ๊ หลีกเว้นไว้ตางดำ บำเพ็งธรรมผะเสริฐจักปา คือเกิดสวรรค์สะดีหนอ มุนีมโหสถ ผญาปรากฏสวักสวา จึงโอกาสคาถาว่า อะหัง อันว่าต๋นแห่งเฮานี้ปัมปา จิตเตนะ อภิณหัง ปัญจเวกขิตพัง ดังนี้ เฮาควรหลีกลี้ไปบวช ถือผนวชเป๋นฤๅษี อยู่ดงลีป่ากว้าง บำเพ็ญสร้างตางธรรม มีศีลจ๋ำและภาวนาหนอ ปุทธากึ๊ดแล้วใจ๋ผ่องแผ้วยินดี ก็ไปอัญจุลีขาบไหว้ต๋นเต้าไตรปิตาตังมารดาแม่เจ้า ว่าข้าลูกเต้านี้โสดมีใจ๋ ใค่บวชเป๋นฤๅษี คือได้หนีป๊นจากตางตุ๊กข์ยากสงสาร ไปอยู่ดงดานป่าไม้ เปื้อคือได้สวรรค์เสน่ห์ ขอสองบุญมีเป๋นเจ้า ลูกเต้าไปบวชแด่เต๊อะ ว่าอั้น ตันตา ในกาละนั้นเล่า กั๋นว่ามโหสถเจ้าน้อยนาฏมาโอกาสกิริยาว่าจักขอ ปายปาปาจาออกบวชถือผนวดเป๋นฤๅษี ป้อแม่ก็มองขีหม่นไหม้ คะนิงได้หันไก๋ว่าคนผู้ใดใหญ่น้อย ใจ๋ใฝ่คอยตังธรรม มีศีลจ๋ำออกบวชก็ดีแต่โสดนำนา พิจารณาถ้วนถี่ก็หันแม่นตี้ต๋ามลายก็จิ่งปันหมายโอกาสอนุญาตต๋ามมีแลนา กันว่าป้อแม่เจ้าตังสองอนุญาตปงปันขาดไปเน หนอมุนีมโหสถอันมีใจ๋ผากฏใค่บวชก็ปิ๊กก็อธิษฐานผนวดเป๋นฤๅษีนุ่งผ้ามีย่อมฝาดอัฏฐบริขารบ่ขาดแปดประก๋าน แล้วไปสู่ดงดานป่าไม้นบน้อมไหว้ปู๋จาภาวนา ข้ามเจ๊ามีศีลบ่เศร้ากับต๋นอยู่ภายสนป่ากว้าง นับอาจอ้างเมินนานก็ได้เถิงอภิญญาสมาบัติตังสี่ กันต๋ายจากตี้เมืองคนก็ได้เอาต๋นไปเกิดจั๊นฟ้าพรหมโลกเลิศใสศีลแลนา ภิกขเว ดูราภิกขุตังหลาย ต๋นอันเป๋นสายอริยจาติละเสี้ยงขาดตัณหามนุสสา อันว่าคนนานาหนุ่มเฒ่า ใจ๋บ่เศร้ายินดีศรัทธามีออกบวช บวชแล้วลวดปฏิบัติยังกองวัตรสันธาบ่ละสาประมาท จื้อว่าเป๋นอริยจาติโพธิญาณ กิเลสมารอันคึกหนาตังตัณหา โตถอยอย่าหื้อได้จ๋องห้อยอินทรีย์ โลภะหื้อหนีอย่าไก๋ โกธะอย่าหื้อไหม้ ภายในจุ่งมีใจ๋ตั้งมั่น อดเยินกั้นขันติอันนึ่ง หื้อมีกรรมฐานปฏิญาณมั่นแก่น หันตัดแม่นกองธรรม มีวิริยะสัมโพชฌังคะนำ มั่นเตี้ยงสัจธรรม บิดเบี่ยงไปมาอันนึ่ง หื้อมีผญาฮู้แจ้ง ฮู้ยังแห่งกองธรรม ฮู้กองบาปบุญกรรม ปฏิบัติยังกิจวัตรมวลมีแห่งพรหมจริยาอันประเสริฐ ก็เป๋นกองดีเลิศนำนาแลนา ตุมเห ภวันตา ต้านตังหลายหนุ่มเฒ่า นั่งอยู่เฝ้าฟังธรรม จุ่งสะนำจ๋ำจื้อ อย่าหื้อได้สูญหาย ว่าคนญิงจายหนุ่มเฒ่า ใจ๋บ่เศร้ายินดี ถือปาปจามีออกบวช บวชแล้วลวดปฏิบัติต๋าม ยังกองวัตรงามนานา สละตัณหาตังโลก ใจ๋อาโภคตังธรรม ก็เป๋นกุศลกรรมมากกว้าง บ่อาจอ้างกะนานาแลนา อัฏฐกถา อาจ๋ารย์เจ้าแต่ไทยไขบอกไว้ว่า กัญจิ โน โข มัง อนุเวนจะ วิญญู มีดังนี้แลนา ภิกขเว ดูราภิกขุตังหลายหนุ่มเฒ่า อันว่าเศรษฐีเจ้าตังสองนั้นไส้ คือหากมาได้พญาสะเลสุนโทตนา และนางสะเลมหามายา อันเป๋นป้อและแม่แห่งพระตถาคตะนั้นไส้ อันว่าวิเตหราชนั้นไส้ คือหากมาได้กาลุกายีแลนา อันว่าเจ้ามโหสถาน้อยนาถ มีผญาอาจนำนา ในกาละนั้นไส้ กึกหากมาได้พระตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิงแก่โลกตังสามในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละญิงจายตังหลาย ผู้ขงขวายใฝ่คอยใค่จื้นจ้อยเจยบาน ได้สร้างธรรมตัสสะจาติพระปุทธเจ้า ก้มเกล้ายอดตานก็เป๋นบุญสาร อันประเสริฐปาคือเกินสวรรค์สถิต แม่นญาติกะมีมวลหมู่อันไต่ไปสู่ปันลานโลกหน้า ได้คุณาเขาเจ้าข้าตังหลาย ได้ยกยอถวายยังธรรมะตานสัจจะ อุทิศบุญแก้วอาจไปหาเตียน ย่อมเป๋นบุญหนาผ่องแผ้ว ได้แล้วยังกำปรารถนาอันจักปาคือป๊นจากตังตุ๊กข์ยากโจประก๋านแลนา เนติตัง กิริยา อันกล่าวยังตัสสะจาติกั๋นมโหสถผูกถ้วนห้ากล่าวยังห้องปารมี ปัญญาปารมีก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม พระมโหสถจาดก ก๋านได้บำเพ็งปัญญาปารมี ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ก็มาเหลียวผ่อเวลาก็มีเวลาเหลืออยู่ ปอหื้อปอสมควรเนาะ ศรัทธาญาติโยมก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง อาตมาภาพฟังวิทยุตางอินเทอร์เน็ตไปตวยนี่ก็สัญญาณเสียงนี่ก็ขาดๆ หายๆ บ่ฮู้ว่าศรัทธาญาติโยมต้านตังหลายตี้ฟังอยู่ตางวิทยุก็จะขาดๆ หายๆ ก็ว่าจะชัดเจนดีอย่างใด เดี๋ยวก้อยโทรมาเนาะ ศรัทธาญาติโยมสรุปเนื้อหาใจ๋ความสำคัญหื้อก่อนเนาะ อันว่าในธรรมนี้เนาะ มโหสถเป๋นจาติตี้ห้า ในทัสสะ 10 จาติตี้จะได้เตสน์หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ก็พระมโหสถบัณฑิต หรือว่าพระมโหสถจาดก ก๋านสร้างปัญญาปารมี เปิ้นก็ได้กล่าวเถิงในเมืองมิถิลา มีเศรษฐีผู้นึ่งมีนามว่าสิริวัฒกะ ภรรยาจื้อว่านางสุมาณาเตวี นางสุมาณาเตวีนี้มีบุตรชาย มีลูกจายคนนึ่ง เมื่อเกิดออกมานั้นก็ได้ตื๋อเอาต้อนยาอยู่ในมือ เศรษฐีสิริวัฒกะนี่ก็เกยเป๋นโรคตี้เจ็บหัวมาเมิน ก็เลยเอายาต้อนนั้นน่ะมาฝนตี้หินบดยา แล้วก็นำมาตาตี้หน้าผาก อาก๋านเจ็บหัวมึนหัวนั้นก็หายไป กันว่าคนอื่นคนไก๋ตี้ได้ยินได้ฟังนั้นก็ ตี้มีโรคภัยไข้เจ็บก็มาขอเอายานั้นไปฮักษาพ่อง ก็ปากั๋นหายจากโรคเป๋นตี้เลื่องลือกั๋นไปทั่วบ้านทั่วเมือง เศรษฐีก็เลยตั้งจื้อบุตรจายคนนั้นว่ามโหสถ แล้วก็ลูกจายคนนั้นตี้มีแท่งยานั้นเกิดมากับตั๋ว เมื่อมโหสถได้ใหญ่ขึ้นมาก็ปรากฏว่ามีสติปัญญาเฉลียวฉลาดกว่าละอ่อนในวัยเดียวกั๋น เตื้อนึ่งมโหสถหันว่าในเวลาฝนตก ตั๋วเก่าและเปื้อนตังหลายต้องหลบฝนลำบากลำบนเล่น บ่สนุกบ่ม่วน ก็ขอหื้อเปื้อนๆ กู้คนนั้นนำสตางค์มารวมกั๋นเปื้อตี้จะได้สถานตี้เล่น มโหสถก็จัดก๋านออกแบบอาคารนั้นอย่างวิจิตรพิสดาร นอกจากตี้เล่น ตี้กิ๋น ตี้พักสำหรับคนตี้ผ่านไปมาแล้ว ก็ยังสร้างห้องวินิจฉัยคดี เพราะความตี้มโหสถเป๋นละอ่อนตี้มีความเฉลียวฉลาด ก็มักมีคนมาขอหื้อตัดสินปัญหาข้อพิพาท หรือแก้ไขปัญหาความขัดข้องต่างๆ อยู่เสมอ จื้อเสียงของมโหสถก็เลื่องลือไปทั่วนครมิถิลา ในขณะนั้นนี่ กษัตริย์เมืองมิถิลา มีนามว่าพระเจ้าวิเทหราช ทรงมีนักปราชญ์ราชบัณฑิตประจ๋ำราชสำนักอยู่สี่คน คือเสนกะ ปุตกุสะ กามิน แล้วก็เตวินทะ บัณฑิตตังสี่คนเกยกราบทูลว่าจะมีบัณฑิตคนตี้ห้ามาสู่ราชสำนักของพระเจ้าวิเทหราช พระองค์ก็โปรดหื้อเสนาเนาะ ได้ออกสืบข่าวว่ามีบัณฑิตผู้ฮู้ มีสติปัญญาปราดเปรื่องอยู่ตี้ใดพ่อง เสนาได้เดินตางมาเถิงบริเวณบ้านของสิริวัฒกเศรษฐี ได้หันอาคารอันงดงามจัดตกแต่งอย่างประณีตบรรจง ก็ถามคนตังหลายว่าใผเป๋นผู้ตี้ออกแบบ คนตังหลายก็ตอบว่าผู้ตี้เป๋นคนออกแบบคือมโหสถบัณฑิตบุตร เป๋นลูกจายวัย 7 ขวบของสิริวัฒกเศรษฐี เสนาอามาตย์ก็นำความนี้ไปกราบทูลพระเจ้าวิเทหราช พระองค์ตรัสฮ้องบัณฑิตตังสี่มาปรึกษาว่าควรจะไปฮับมโหสถมาอยู่ในราชสำนัก จะสมควรหรือว่าบ่สมควร บัณฑิตตังสี่คนก็เก๋งว่ามโหสถจะได้ดีเกินหน้าเกินต๋า ก็ทูลว่า ลำพังก๋านออกแบบตกแต่งอาคารบ่นับว่าคนผู้นั้นจะมีสติปัญญาสูงเถิงขั้นบัณฑิต ขอหื้อรอผ่อไปก่อนว่ามโหสถจะมีสติปัญญาเฉลียวฉลาดอย่างใด ฝ่ายมโหสถนั้นนี่มีจาวบ้านนำคดีความต่างๆ มาหื้อตัดสินอยู่เป๋นนิจ เป๋นต้นว่ามีจายเลี้ยงงัวได้นอนหลับไป ได้มีขโมยเข้ามาลักงัว เมื่อตวยไปปะขโมยนั้นก็อ้างว่าตั๋วเก่าเป๋นเจ้าของงัว ต่างฝ่ายต่างถกเถียงอ้างความเป๋นสิทธิ์ บ่มีใผตัดสินได้ งัวนั้นว่าเป๋นของใผ ก็ปากั๋นไปหามโหสถ มโหสถก็ถามจายเจ้าของงัวว่าเรื่องราวเป๋นอย่างใด จายนั้นก็เล่าหื้อฟัง มโหสถก็ถามหัวขโมยนั้นว่า ต้านหื้องัวของต้านกิ๋นอาหารอะหยังพ่อง จายซึ่งเป๋นขโมยนั้นก็ตอบว่า ข้าพเจ้าหื้องา หื้อแป้ง หื้อถั่ว แล้วก็ยาคู มโหสถถามจายของเจ้าของงัวนั้น จายนั้นก็ตอบว่า ข้าพเจ้าหื้องัวนั้นกิ๋นหญ้าอย่างเดียว มโหสถก็เอาใบไม้มาต๋ำหื้องัวกิ๋น แล้วก็เอาน้ำหื้องัวกิ๋น งัวนั้นก็สำรอกเอาหญ้าออกมา ก็เป๋นอันฮู้ว่าใผเป๋นเจ้าของงัวตี้แต๊จริง พระเจ้าวิเทหราชได้ฮู้เรื่องราวก๋านตัดสินความของมโหสถ ก็ปรารถนาจะเจิญมโหสถเข้าสู่ราชสำนัก แต่บัณฑิตตังสี่ก็คอยทูลทัดทานไว้ ทุกครั้งตี้มโหสถแสดงสติปัญญาในก๋านตัดสินคดี พระเจ้าวิเทหราชก็ทรงทดลองสติปัญญามโหสถโดยก๋านตั้งปัญหาต่างๆ ก็ปรากฏว่ามโหสถแก้ปัญหาได้ทุกครั้ง อย่างเช่นเรื่องของต้นไม้ ตี้ได้เหลาหื้อมีความเรียบเสมอกั๋น พระเจ้าวิเทหราชทรงตั้งกำถามว่า ข้างตังใดเป๋นตังป๋าย ตังใดเป๋นตังเก๊า มโหสถก็ใจ๊วิธีได้มัดเจื้อกก๋างต้นไม้แล้วก็หย่อนลงไปในน้ำ ตังเก๊าก็จะจ๋ม ส่วนตังป๋ายก็จะลอย เพราะน้ำหนักเบากว่า มโหสถก็จี๊ได้ว่าตังไหนเป๋นตังเก๊า ตังไหนเป๋นตังป๋าย นอกจากนี้มโหสถก็มีก๋านแก้ปัญหาต่างๆ แหมนักนี่ จ๋นในตี้สุดพระราชาก็บ่อาจจะทนทานต๋ามกำทัดทานของ บัณฑิตตังสี่แหมต่อไป ก็โปรดหื้อราชบุรุษไปปาเอาตั๋วมโหสถกับป้อเข้ามาเฝ้า พร้อมกับนำม้าอัสดรมาถวาย มโหสถฮู้ดีว่าเตื้อนี้เป๋นก๋านทดลองสำคัญ ก็นัดหมายกั๋นอย่างนึ่งกับป้อ แล้วก็ไปเฝ้าพระราชา มโหสถหื้อคนนำลามาตั๋วนึ่ง เมื่อเข้าไปเถิงตี้ประทับพระราชา ได้หื้อสิริวัฒกเศรษฐีนั่งบนตี้อันสมควรแก่เกียรติยศ ครั้นเมื่อมโหสถเข้าไป สิริวัฒกะก็ลุกขึ้นฮ้องลูกจายว่า ป้อมโหสถมานั่งตั๊ดนี้ แล้วก็ลุกขึ้นจากตี้นั่ง มโหสถก็ได้เดินไปนั่งแตนตี้ป้อ คนตังหลายก็ปากั๋นผ่อยังตำหนิตี้มโหสถทำเสมือนบ่เคารพป้อ มโหสถก็ถามพระราชาว่า พระองค์บ่พอพระทัยตี้ข้าพเจ้านั่งแตนตี้ป้อของข้าพเจ้าแม่นก่อ พระราชาก็ทรงฮับกำมโหสถก็ถามว่า ข้าพเจ้าขอทูลถามว่า ธรรมดาบิดาย่อมดีกว่าบุตร สำคัญกว่าบุตรเสมอไป พระราชาตรัสว่า ย่อมเป๋นอย่างนั้น เอา มโหสถก็ถามพระราชาว่า ข้าพเจ้าขอทูลถามว่า ธรรมดาป้อนี่ย่อมดีกว่าบุตร สำคัญกว่าบุตรเสมอไปก่อ พระราชาก็ตรัสว่า ย่อมเป๋นอย่างนั้น ป้อย่อมสำคัญกับบุตร มโหสถก็ทูลต่อไปว่า เมื่อข้าพเจ้ามาเฝ้าพระองค์มีพระกระแสรับสั่งว่า หื้อข้าพเจ้านำม้าอัสดรมาถวายตวยแม่นก่อพระเจ้าข้า พระราชาก็ฮับเอากำมโหสถ ก็หื้อคนนำลาตี้เตรียมเข้ามาต่อพระพักตร์ แล้วก็ทูลว่า เมื่อพระองค์ตรัสว่า ป้อย่อมสำคัญกว่าบุตร ลาตั๋วนี้เป๋นป้อของม้าอัสดร หากพระองค์ทรงหันอย่างอั้นแต๊นี่ โปรดทรงฮับลานี้ไปแตนม้าอัสดรเต๊อะพระเจ้าข้า เพราะว่าม้าอัสดรเกิดจากลานี้ แต่ถ้าทรงหันว่าบุตรอาจดีกว่าป้อ ก็ทรงฮับเอาม้าอัสดรไปต๋ามตี้ทรงมีพระราชประสงค์ ถ้าหากพระองค์หันว่าป้อย่อมประเสริฐกว่าบุตร ก็ทรงโปรดฮับเอาป้อของข้าพเจ้าไว้ แต่ถ้าหากทรงหันว่าลูกนั้นประเสริฐกว่าป้อ ก็ขอหื้อทรงฮับข้าพเจ้าไว้ ก๋านตี้มโหสถได้กราบทูลอย่างอั้น บ่ใจ้จะลบหลู่ดูหมิ่นความเป๋นป้อ แต่เพราะประสงค์จะหื้อคนตังหลายตระหนักในความจริงของโลก เปื้อแก้ปัญหาตี้มีผู้จงใจ๋ผูกขึ้น คือบัณฑิตตังสี่คน พระราชาก็ทรงพอพระทัยในปัญญาของมโหสถ ก็ตรัสแก่สิริวัฒกเศรษฐีว่า ต้านเศรษฐี เฮาขอมโหสถไว้เป๋นราชบุตร จะขัดข้องก่อ เศรษฐีก็ทูลตอบไปว่า ข้าแต่มหาราชเป๋นเจ้า มโหสถนี้ยังน้อย อายุได้ 7 ขวบ เอาไว้หื้อใหญ่เป๋นคนใหญ่แหก่อน ก็น่าจะดีก้านี่ พระราชาก็ตรัสว่า ต้านอย่าวิตกกังวลในข้อตี้ว่ามโหสถยังอายุน้อย มโหสถเป๋นผู้ตี้มีปัญญาเฉียบแหลมยิ่งกว่าคนใหญ่จ๋ำนวนนัก เฮาจะเลี้ยงมโหสถในฐานะราชบุตรของเฮา ต้านอย่าได้กังวล มโหสถก็ได้เริ่มฮับราชก๋านกับพระเจ้าวิเทหราชนับตั้งแต่นั้นมาตลอดเวลาตี้อยู่ในราชสำนัก มโหสถได้แสดงสติปัญญาและความสุขุมลึกซึ้งในก๋านพิจารณาแก้ไขปัญหาข้อขัดข้องตังหลาย บ่ว่าจะเป๋นปัญหาตี้พระราชาทรงผูกขึ้นลองปัญญามโหสถ หรือว่าตี้บัณฑิตตังสี่พยายามสร้างขึ้นเปื้อหื้อมโหสถอับจ๋นปัญญา แต่มโหสถก็แก้ปัญหาเหล่านั้นได้ทุกครั้งไป ในบางเตื้อนั้นมโหสถยังได้จ้วยบัณฑิตตังสี่นั้นรอดป๊นจากความอับจ๋น แต่บัณฑิตเหล่านั้นก็บ่ได้กตัญญูฮู้คุณตี้มโหสถได้จ้วยตั๋วเก่า กลับพยายามทำหื้อพระราชาเข้าพระทัยว่ามโหสถด้อยปัญญา พยายามหาหนตางหื้อพระราชาทรงรังเกียจมโหสถ เพื่อตี้ต๋นเก่าจะได้รุ่งเรืองในราชสำนักเหมือนสมัยก่อน มโหสถรุ่งเรืองอยู่ในราชสำนักของพระเจ้าวิเทหราช ได้ฮับก๋านสรรเสริญจากผู้คนตังหลายจ๋นมีอายุได้ 16 ปี๋ มเหสีของพระราชาทรงรักใคร่มโหสถเหมือนเป๋นน้องจาย ทรงประสงค์จะหากู้ครองหื้อกับมโหสถ ขอพระราชทานอนุญาตเดินตางไปเซาะหากู้ครองตี้ต๋นพอใจ๋ด้วยตั๋วเก่า พระมเหสีก็ทรงอนุญาต มโหสถเดินตางไปเถิงหมู่บ้านแห่งนึ่ง ก็ได้ปะแม่ญิงคนนึ่งเป๋นลูกสาวของเศรษฐีเก่าแก่ แต่ว่าได้ยากจ๋นลงไป แม่ญิงคนนั้นจื้อว่าอมร มโหสถปลอมตั๋วเป๋นสลาปะผ้า ไปอาศัยอยู่กับมารดาบิดาของนาง และได้ทดลองสติปัญญาของนางด้วยประก๋านต่างๆ เป๋นต้นว่าในครั้งแรกตี้ปะกั๋น มโหสถก็ถามนางว่านางจื้ออะหยัง นางก็ตอบว่าสิ่งตี้ข้าเจ้าบ่มีอยู่ทั้งในอดีต ปัจจุบันและอนาคตนั้นเป๋นจื้อของข้าเจ้า มโหสถก็ได้กึ๊ดพิจารณาอยู่สักกำ ก็ตอบว่าความบ่ต๋ายเป๋นสิ่งตี้บ่มีอยู่ในโลก เธอจื้ออมร คือความบ่ต๋ายแม่นก่อ หญิงสาวคนนั้นก็ตอบว่าแม่นแล้ว มโหสถก็ถามต่อไปว่า นางจะนำข้าวของไปหื้อใผ นางตอบไปว่านำไปหื้อบุรพเตวดา มโหสถก็ตี๋ปริศนาออกว่าบุรพเตวดาคือเตวดาตี้มีก่อนทุกๆ องค์ ก็คือได้แก่บิดามารดา คือป้อกับแม่ เมื่อมโหสถได้ทดลองสติปัญญาและก็ความประพฤติต่างๆ ของนางอมรจ๋นเป๋นตี้พอใจ๋แล้ว ก็ขอนางจากป้อจากแม่ปาปิ๊กไปยังกรุงมิถิลา เมื่อไปเถิงเมืองก็ได้ทดลองใจ๋นางแถม โดยมโหสถแซงล่วงหน้าไปก่อน แล้วก็แต่งก๋ายงดงามรออยู่ในบ้านหื้อคนปานางมาปะ กล่าวเกี้ยวพาราสีนาง นางก็บ่ยินดีตวย มโหสถก็ปอใจ๋นาง ก็ปากั๋นไปเฝ้าพระราชาและมเหสี พระราชาก็โปรดหื้อมโหสถแต่งงานกับนางอมร ต่อมาบัณฑิตตังสี่พยายามตี้จะกลั่นแกล้งมโหสถด้วยประก๋านต่างๆ ก็บ่ได้ผล แม้เถิงขนาดพระราชาหลงเข้าพระทัยผิดขับไล่มโหสถออกจากวัง มโหสถก็บ่ได้ขุ่นเคือง แต่ยังจงรักภักดีต่อพระราชา พระราชาก็ตรัสถามมโหสถว่า ต้านนี่เป๋นผู้มีสติปัญญาหลักแหลมยิ่ง หากจะหวังช่วงชิงราชสมบัติจากเฮาก็ย่อมได้ เหตุใดบ่กึ๊ดทำร้ายต่อเฮา มโหสถก็ทูลตอบไปว่า บัณฑิตย่อมบ่ทำชั่วเปื้อหื้อได้ความสุขสำหรับต๋น แม้จะถูกทับถมหื้อเสื่อมจากลาภยศก็บ่กึ๊ดสละธรรมะด้วยความหลงใหลในลาภยศ หรือด้วยความฮักความจัง บุคคลนั่งนอนอยู่ปื๊นฮ่มไม้ ย่อมบ่ควรหักกิ่งต้นไม้นั้น เพราะจะได้จื้อว่าทำร้ายมิตร บุคคลตี้ได้ฮับก๋านเกื้อหนุนอุปการะจากผู้ใด ย่อมบ่ทำหื้อไมตรีนั้นเสียไปด้วยความโง่เขลาหรือความหลงในยศอำนาจ บุคคลผู้ครองเรือนหากเกียจคร้านก็บ่งาม นักบวชบ่สำรวมก็บ่งาม พระราชาขาดความพินิจพิจารณาก็บ่งาม บัณฑิตโกรธง่ายก็บ่งาม บ่ว่าบัณฑิตตังสี่จะกลั่นแกล้งมโหสถอย่างใด มโหสถก็สามารถเอาตั๋วรอดได้ทุกครั้ง และก็บ่ได้ตอบแตนความชั่วร้ายด้วยความชั่วร้าย แต่กลับใจ๊ความเมตตากรุณาต่อบัณฑิตตังสี่เสมอมา นอกจากจะทำหน้าตี้พิจารณาเรื่องราวแก้ไขปัญหาต่างๆ มโหสถยังได้เตรียมก๋านป้องกั๋นพระนครในด้านต่างๆ พร้อมเสมอ แล้วก็ยังจัดคนไปอยู่ต๋ามเมืองต่างๆ เพื่อได้สืบข่าวว่าจะมีบ้านใดเมืองใดจะมาโจมตี๋เมืองมิถิลาพ่อง มีพระราชาองค์นึ่งนามว่าจุลนีพรหมทัต ครองเมืองอุตตรปัญจละ ประสงค์จะทำสงครามแผ่เดชานุภาพ ทรงกึ๊ดก๋านกับปุโรหิตจื้อว่าเกวัตตพราหมณ์ หมายจะเอา หมายจะลวงเอากษัตริย์ร้อยเอ็ดพระนครมากระทำสัตย์สาบาน และเอาสุราได้ป่นกับยาพิษหื้อกษัตริย์เหล่านั้นกิ๋น แล้วจะได้รวบรวมพระนครไว้ในกำมือ มโหสถได้ฮู้เรื่องลับจากนกแก้วตี้ส่งข่าวไปสืบข่าว ก็ได้หาตางจ้วยจีวิตกษัตริย์ตังร้อยเอ็ดนั้นไว้ โดยตี้กษัตริย์เหล่านั้นบ่ฮู้ตั๋ว พระเจ้าจุลนีทรงหันว่ามิถิลาเป๋นเมืองเดียวตี้บ่ยอมทำสัตย์สาบาน ก็ได้ยกทัพใหญ่ไปโจมตี๋เมืองมิถิลา เกวัตตพราหมณ์เป๋นตี้ปึกษาใหญ่ แต่บ่ว่าจะโจมตี๋ด้วยวิธีใด มโหสถก็ฮู้ตัน สามารถตอบโต้และแก้ไขได้ทุกครั้งไป ในตี้สุดพระเจ้าจุลนีทรงส่งเกวัตตพราหมณ์มาประลองปัญญาทำสงครามธรรมกับมโหสถ มโหสถออกไปปะเกวัตตพราหมณ์ ได้นำเอาแก้วมณีก้าคนเมืองไปด้วย ไปตวย และแสร้งว่าจะยกหื้อพราหมณ์ แต่เมื่อส่งไปก็วางหื้อตี้ป๋ายมือพราหมณ์เกวัตตะ เก๋งว่าแก้วมณีจะตกไปก็ก้มลงฮับแต่บ่ตัน แก้วมณีตกลงไปกับปื๊น เกวัตตพราหมณ์ก้มลงเก็บด้วยความโลภ มโหสถก็กดคอเกวัตตพราหมณ์ไว้ ผลักหื้อกระเด็นไป แล้วก็หื้อทหารฮ้องประกาศว่าเกวัตตพราหมณ์ก้มลงไหว้มโหสถ แล้วก็ถูกผลักไปด้วยความรังเกียจ บรรดาทหารของพระเจ้าจุลนีมองหันแต่ภาพเกวัตตพราหมณ์ก้มลงแทบเท้า บ่ฮู้ว่าก้มลงด้วยเหตุใด ก็เจื้อต๋ามตี้ทหารของมโหสถได้ป่าวประกาศ ก็ปากั๋นกั๋วอำนาจมโหสถ ถอยหนีไปบ่เป๋นกระบวน กองทัพของพระเจ้าจุลนีก็แตกพ่ายไป เกวัตตพราหมณ์กึ๊ดพยาบาทมโหสถอยู่บ่ฮู้หาย ก็วางอุบายหื้อพระเจ้าจุลนีได้ส่งทูตพระเจ้าไปทูลพระเจ้าวิเทหราชว่าจะขอทำสัญญาไมตรี ขอถวายพระราชธิดาหื้อเป๋นชายา พระเจ้าวิเทหราชทรงมีความยินดี ก็ทรงตอบรับเป๋นไมตรี พระเจ้าจุลนีก็ขอหื้อพระเจ้าวิเทหราชเสด็จมาอุตรปัญจละ มโหสถพยายามทูลคัดค้านพระราชาก็บ่ฟัง มโหสถก็เสียใจ๋ พระราชาลุ่มหลงในสตรี แต่กระนั้นก็ทรงจงรักภักดี ก็กึ๊ดจะหาอุบายของพระเจ้าจุลนี มโหสถก็ทูลขออนุญาตไปจัดเตรียมตี้ประทับหื้อพระราชอาคันตุกะในเมืองอุตรปัญจละ ก็ได้ฮับอนุญาต มโหสถจึงหื้อคนไปสร้างวังอันงาม ตี้สำคัญคือจัดสร้างอุโมงค์ใต้ดินเป๋นตางเดิน ภายในอุโมงค์ประกอบด้วยกลไกประตู๋ลับต่างสลับซับซ้อน เมื่อเสร็จแล้วมโหสถก็ทูลเจิญหื้อพระเจ้าวิเทหราชเสด็จไปยังเมืองอุตรปัญจละ ขณะตี้พระเจ้าวิเทหราชประทับอยู่ในวังรอตี้จะอภิเษกกับพระธิดาของพระเจ้าจุลนี พระเจ้าจุลนีทรงยกกองทัพมาล้อมวังไว้ มโหสถซึ่งเตรียมก๋านไว้แล้วก็ลอบลงไปตางใต้อุโมงค์ในปราสาทของพระเจ้าจุลนี ทำอุบายหลอกเอาพระชนนีมเหสีราชบุตร และราชธิดาของพระเจ้าจุลนีมากักไว้ใต้วังตี้สร้างขึ้น แล้วก็ได้ปิ๊กไปเฝ้าพระเจ้าวิเทหราช พระเจ้าวิเทหราชตกพระทัยว่ากองทหารมาล้อมวัง ตรัสปึกษามโหสถ มโหสถก็ทูลเตือนพระราชาว่า ข้าพระองค์ได้กราบทูลห้ามบ่หื้อทรงประมาท แต่ก็บ่ทรงเจื้อ พระราชบิดาพระเจ้าจุลนีนั้นประดุจเหยื่อตี้นำมาตกป๋า ก๋านทำไมตรีกับผู้บ่มีศีลธรรมย่อมนำความตุ๊กข์มาหื้อ ธรรมดาบุคคลผู้มีปัญญาบ่พึงทำไมตรีสมาคมกับคนบ่มีศีล ซึ่งเปรียบเสมือนงู ไว้วางใจ๋บ่ได้ ย่อมนำความเดือดร้อนมาสู่ไมตรีนั้น บ่มีตางสำเร็จผลได้ พระเจ้าวิเทหราชทรงเสียพระทัยตี้บ่ทรงเจื้อคำทัดทานของมโหสถแต่แรก มโหสถก็จัดก๋านนำพระเจ้าเวเทหราชไปปะพระชนนีมเหสี แล้วก็พระราชโอรสราชธิดาของพระเจ้าจุลนี ตี้ตั๋วเก่าได้นำมาไว้ในปื๊นอุโมงค์ใต้ดิน จัดก๋านหื้อกองทัพตี้เตรียมไว้ นำเสด็จกษัตริย์ตังหลายปิ๊กไปมิถิลา ส่วนตั๋วมโหสถก็อยู่เผชิญหน้ากับพระเจ้าจุลนี เมื่อพระเจ้าจุลนีเสด็จมาประกาศว่าจะจับพระเจ้าเวเทหราช มโหสถก็บอกหื้อทรงทราบว่าพระเจ้าเวเทหราชเสด็จปิ๊กเมืองมิถิลาแล้ว พร้อมกับพระราชวงศ์ของพระเจ้าจุลนี พระเจ้าจุลนีก็ตกใจ๋ เกรงว่าพระญาติพระวงศ์จะเป๋นอันตราย มโหสถก็ทูลว่าบ่มีผู้ใดจะทำอันตราย ขอทูลเชิญพระเจ้าจุลนีทอดพระเนตรวังและอุโมงค์ตี้จัดเตรียมไว้อย่างวิจิตรงดงาม ขณะตี้พระเจ้าจุลนีก่ำลังทรงเพลิดเพลิน มโหสถก็ปิดประตู๋กล แล้วก็ได้หยุบเอาดาบตี้ซ่อนไว้ ทำทีว่าจะตัดคอพระราชา พระราชาก็ตกใจ๋กั๋ว มโหสถก็เลยอู้ว่า ข้าพระองค์จะบ่ทำร้ายพระราชา แต่หากจะฆ่าพระองค์เพราะแค้นพระทัย ข้าพระองค์ก็จะถวายดาบนี้หื้อ พระราชาหันมโหสถส่งดาบถวายก็ทรงได้สติ หันว่ามโหสถนอกจากจะประกอบด้วยความสติปัญญาประเสริฐแล้ว ก็ยังเป๋นผู้มีจิตใจ๋ เป๋นผู้ตี้บ่มีจิตใจ๋มุ่งร้ายพยาบาท พระเจ้าจุลนีก็ตรัสขออภัย ตี้เกยได้กึ๊ดร้ายต่อเมืองมิถิลา แล้วก็กึ๊ดร้ายต่อพระเจ้าเวเทหราชและมโหสถ มโหสถก็ทูลลาปิ๊กไปมิถิลา จัดก๋องทหารนำเสด็จหื้อราชวงศ์ของพระเจ้าจุลนีปิ๊กมาเมืองอุตตรปัญจละ ส่วนราชธิดาเมื่อทรงประทับอยู่มิถิลาในฐานะพระชายาพระเจ้าเวเทหราชต่อไป พระเจ้าจุลนีทรงตรัสขอหื้อมโหสถอยู่กับพระองค์ มโหสถก็ทูลว่า ข้าพระองค์ฮับราชก๋านรุ่งเรืองในราชสำนักของพระเจ้าเวเทหราชผู้เป๋นเจ้านายของข้าพระองค์แต่เดิม บ่อาจจะไปอยู่ตี้อื่นได้ หากเมื่อใดพระเจ้าเวเทหราชสวรรคต ข้าพระองค์จะไปอยู่เมืองอุตตรปัญจละ รับราชก๋านอยู่ในราชสำนักของพระองค์ เมื่อพระเจ้าเวเทหราชสิ้นพระชนม์ มโหสถก็ทำต๋ามตี้ลั่นวาจาไว้ คือไปฮับราชก๋านอยู่กับพระเจ้าจุลนี แล้วก็ถูกกลั่นแกล้งจากเกวัตพราหมณ์คู่กู้ปรับเก่า แต่มโหสถก็เอาตั๋วรอดได้ มโหสถนอกจากจะมีสติปัญญา มีความเฉลียวฉลาด ประกอบด้วยคุณธรรมอันประเสริฐ มีความสุขุมรอบคอบ บ่ได้หลงใหลในลาภยศสรรเสริญ ดังนั้นมโหสถจึงได้ฮับก๋านยกย่องสรรเสริญว่าเป๋นบัณฑิตผู้มีความฮู้อันลึกซึ้ง มีสติปัญญาอันประกอบไปด้วยคุณธรรมอันประเสริฐ กำกับหื้อผู้ตี้มีปัญญาประพฤติปฏิบัติในตางตี้ถูกตี้ควร อันนี้ก็เป๋นเรื่องเล่านะ ศรัทธาญาติโยมต้านตังหลาย ตี้อาตมาภาพได้อู้ได้จ๋าหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟัง เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็จะได้ เหลียวผ่อเวลาก็จะได้ เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาเนาะ แจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ ว่าเสียงวันนี้เป๋นจาใด สัญญาณวันนี้เป๋นจาใด ก็เจิญจวนต้านตังหลายเนาะ ได้โทรมาได้เนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อยู่ตางใดก็โทรมาได้เนาะ ศรัทธาญาติโยมต้านตังหลาย อยู่ตางใดก็โทรมาเนาะ ว่าวันนี้ สัญญาณอินเทอร์เน็ตเป๋นจาใดพ่อง รายก๋านมรดกธรรมล้านนาเป๋นจาใดพ่อง ในเจ๊าวันนี้ก็โทรมาได้เน่อ แล้วก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กเนาะ ก็สามารถ ปุดแล้วบ่ได้ออกสักกำ เจ้า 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 โอ้ย ถ้าว่าครูเล่าเรื่องธรรมพวกนี้ เจ้า เจ้าก็ได้ธรรมผูกกั๋นเนาะ ม่วนแต่ม่วนว่า โอ้ย ได้สาระกั๋นดีเนาะ ท่านพระครู สาธุ ท่านพระครูนะเจ้า สาธุ บุญฮักษาเน่อ เจ้า สาธุเจ้า 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย พะโนง ละปูนเน่อ ได้ติดต๋ามท่านพระครู มันเดี๋ยวนี้ผูกข้อห้าแล้วเนาะ ธรรมมโหสถเนี่ยเจ้า แม่นแล้ว โอ้ เปิ้นว่าหื้อมีสติปัญญา ปัญญา ปัญญาเหมือนเจ้ามโหสถเด้อ เปิ้นใจ๊สติปัญญาแก้ไขปัญหาได้หมดเจ้าแต๊ โอ้ ติดต๋ามอยู่เด้อท่านพระครูเจ้า สาธุโมทนา ชัดเจนดีเด้อ คลื่น 98.75 วัดห้วยสองสาบนี่นะเจ้า สาธุ สาธุ เจ้า สาธุ สาธุเจ้า 0865878177 0865878177 เอา มีก็เข้ามา มีก็เข้ามา เจริญปอน ไหว้สาครับผม จากตางใด น้องเบลครับ อ๋อ น้องเบล น้องเบล หายไปจัดหมดนี่ บ่ได้ไปไหนครับ ระหว่างกาดครับ อ๋อ นั่นน่ะ บ่ได้ไปไหนครับผม ต๋อนนี้ก็อยู่กาดประตูเจียงใหม่นี่ อ๋อ อยู่กาดแล้วเนาะ ไปกาดตั้งแต่ตี 3 ปลายตี 4 แล้วครับ อ๋อ ดีแล้ว ดีแล้ว ลูกเจ้า ครับ อาจ๋ารย์นี่ไปเมืองฝางอยู่ก้า ไปก่อหมู่เนาะ เออ ไปก้า ก็ถ้าบ่ติดหยังเดี๋ยวก็ว่าแหมกำเนาะ งานตางหน้า เออ ครับ ครับ ก็วันตี้ 22 ก็ปะกั๋นถ้าไปนะครับเนาะ สาธุ สาธุ ก็ใค่ปะตั๋วแต๊อยู่นะ สาธุเนาะ ถ้ามีบุญได้ปะกั๋นเนาะ ครับ จะได้ก็หื้อก๋ำลังใจ๋อาจ๋ารย์นะครับ สาธุโมทนา สุขภาพแข็งแรงนะครับผม ไหว้สาครับผม 0865878177 0865878177 อ้าว มีตางใดก็โทรเข้ามา เจริญปอน ไหว้สาท่าน ชัดเจน ครับ ชัดเจนดีครับ เสียงกระม่อนกระหวานดี อันฟังแล้วเขาเข้าใจ๋ง่าย เสียงท่านครูเทศน์ โอ้ย ผมตึงว่าเสียงกระม่อน ตึงว่าฟังกั๋นง่าย อู้กั๋นเสียงนวลดี ฟังกั๋นไปเรื่อยๆ เน่อ ครับ ครับ ก๋ำลังใจ๋ท่านครูเน่อ สาธุ ดีใจ๋เหมือนเห็นหน้าเห็นต๋าครับ สาธุโมทนา ขอให้พระครู เจ้า เจ้าพระครู ยายพร ยายพร เดี๋ยวฟัง เจ้าก็ฟังตลอดแล้วนะ วันนี้บ่หลับละกั๋นก้าวันนี้ บ่หลับเหรอ เออ วันนี้บ่หลับเนาะ ฟังสุดวิทย์เนาะวันนี้เนาะ ฟังสุดวิทย์อะ ฟังมโหสถนี่แหละ อ๋อ นี่ฟังกั๋นแต๊นี่เนาะ เจ้า ตื่นมา 3 โมง 4 โมง 3 โมงอะ เอา ตื่นมา 3 โมงแล้ว จริงๆ ตอนนั้นก็ละ แล้วก็แบบตั้ง ฟังตุ๊ลุงเนาะ อาจ๋ารย์ตุ๊ลุงน่ะ ตุ๊ลุงทองอะ ชัดเจนดีเนาะ เจ้า ชัดเจนดี สาธุ เอา ตกหน้อยเดียว ตกบ่หลาย อันนี้ก็บ่มีเยอะตกอะ เอา นึกว่าตกกะเปิ้น บ่ตก บ้านบ่ตก เออ นั่นกะ ตก แต่พอลง มันไปตกตี้อื่นเนี่ย เอา สาธุโมทนาเน่อ เจ้า นมัสการเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัว หนองบัว เจ้า ฟังอยู่เจ้า เซาะหาก็จะหาปะนี่ ฟังตางเฟซบุ๊กนะเจ้า เอา ฟังตางเฟซบุ๊กเนาะ เจ้า เพราะสถานีบ่ดังอะ เอา อั้นกะ เจ้า บ่ดังเลย ไหลหาไหนก็ได้ ตี้บ่ได้ยินสักหน้อยอะ เออ นึกว่าท่านบ่มาอีกบัดเนี่ย มากะ มากะ ปุ๊ดตี้แล้วท่านบ่ได้มาสักกำเนาะ ปุ๊ดแล้วบ่ได้เข้ารายก๋านสักกำ เจ้า ไปดอยนางแก้วก่อท่าน เออ ดอยนางแก้วบ่ได้ไปแหม มันตี้มันติดก๋านมหาลัยนี่กำเนาะ อ๋อ อันจ๋า เจ้า ติดต๋ามตลอดนะท่านพระครู สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว 0865878177 อ้าว จะฮับแหมสาย อ้าว เจริญปอน มาไหว้สาท่านพระครู มาแล้ว มาแล้ว ป้อบุญมี ครับ โอ้ ฟังก็เป๋นเรื่องเจนดีเรื่องท่านเด้อ ชัดเจนดีเนาะ ครับ โอ้ เป๋นก๋ำลังใจ๋ท่านพระครูเด้อ ฟัง สาธุ สาธุ ครับ ครับ ไหว้สาท่านเด้อ ไหว้สา ไหว้สา อ๋อ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวล่ำเวลาก็ไล่หลังมานี่แล้วเนาะ เวล่ำเวลาก็ไล่หลังมานี่ เดี๋ยวจะไปเหลื่อมล้ำเวลา รายก๋านอื่นๆ เนาะ ก็ทวนสายก่อนเนาะ สายแรกจากแม่อุ๊ยอิน อำเภอสะเมิง ฟังก็ชัดเจนดี สายตี้สอง แม่สุขแก้ว บ้านศรีละพร ศรีเตี้ย อำเภอบ้านโฮ่ง นี่ก็ฟังอยู่เป๋นประจ๋ำ สายตี้สาม จากน้องเบล ผู้พิก๋านตางสายต๋า มีกาดแล้วนะต้านอาจ๋ารย์ โอ้ ไปเจ้าแต่เจ้าว่าเนาะ สายตี้สี่ จากป้อหนานประเสริฐ นาน้อย จังหวัดน่าน สายตี้ห้า จากยายพร ร้องงัวแดง สายตี้หก จากโยมแม่หนองบัว ชัยปราการ สายตี้เจ็ด จากป้อบุญมี เมืองก๋าง ก็วันนี้ก็เจ็ดสายเนาะ วันนี้บรรยายยาวไปหน่อย เลยบ่ได้เปิดสายนัก ก็สามารถโทรมาได้หลังไมค์เน่อ หากว่าจบรายก๋านแล้วก็สามารถโทรมาอู้มาจ๋ากั๋นได้ตางหลังไมค์ ก็วันนี้ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชน นักศีลนักบุญทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังยังรายก๋านในเจ๊า อาจเข้ามาฮับชมฮับฟังย้อนหลังได้ ก็วันนี้อาตมาภาพก็หันปอสมควรแก่เวลา ตี้ได้นำปาศรัทธาญาติโยมต้านตังหลาย ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ตลอดเถิงได้ฟังน้ำฟังธรรมมาตั้งแต่เจ๊า ก็เวลาก็มาเถิงปางสุดปางซ้อย อาตมาภาพก็จะขอนำเอารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้ขอลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน วันพุธหน้าหากว่าบ่ติดก๋านติดงาน บ่ติดธุระตานใด ก็จะได้มาอู้มาจ๋า มาเตสน์เตสนา หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง วันนี้ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยมทุกท่าน อายุ วัณโณ สุขัง พลัง